그쵸. 밀 때 가볍게, 당길 때는 쓱 긁듯이 톡 빠지지 않게끔 톱 전체를 쓰는 건 맞아요. 밀 때는 부드럽게 밀어주고 당길 때 조금 거칠게 쓱 그치. 시선 처리 윗부분 아랫부분 왔다 갔다 하면서 좀 해줘야 돼요. 대답 안 해도 돼요. 자꾸 빠질 거예요. 또 괜찮아요. 빠지더라도 전체를 다 쓰는 거예요. 그쵸.